โอเคสุดสัปดาห์นี้คุณจะมาไงนี่ยมมาหาทีประเภทสปีกเกอร์ดักเลือดโดรนมาจังประเภทโดรนได้ยมสปีกเกอร์ได้ยมหาการพิมพ์สมัยคือมซิกมาประเภทพวกขนาดท้องได้ยมไอพีจีสมเลยนั้นบ้านหดดอกมาปอนปีร้อยไม้มาจังแล้วยมมาหาทีประเภทมาเดลกรุ๊ปพลด้วยคืนนี้ก่อนแต่ชั่วโมงเวียคือทูขนาดโตมาขนาดโตนั้นตุ่มงูเวียนั่นคือดอกมะขามเต้จังประเภทตะโรนมวยจำนวนได้บนแมนประเภทปราสเลก็อาจดักจมวยนั้นสติ๊กเกอร์นี่บานได้บ้างโอเคจังสำหรับสติ๊กเกอร์นี่ได้คือตุ่มงูมิสราเนี่ยโดยยมแบบจังคือดอกมะขามบนใหญ่เต้คืออุปกรณ์ได้ดักเลือดตะโรนนั่นคือตุ่มงูมิสไซส์สับปมบุญกระแรมไอ้ท่ากระลาคำจอบ่ากระลาคำคือปนนี้ยังอาจดักเลือดตะโรนประเภทได้มันปลาเตอร์ปลาเซ็กก็อาจปลาบานได้ผมนี่หมุนเวียเข้าตีแอ่อมเซ็กอมเซ็กทงทงไม่ทุ่นมาแล้วยังมาเบลือปอกขนมปอกนี่แต่เราบ่ายบ่ายมาตัวผมก็มีสเต็ปนี่กระดักโคกเหลือนะต่อมายังตัวบานกระดักเกนใหญ่ปีโดนนักบ่ายจะมีภาษาอังกฤษนั่งภาษาจีนมาจังดับบอลนี่ก็โดยที่ขนมหกได้คือพายหอกนึ่งตีตีลีไออากีไอบังไอติดตัวอาvậy tới cứ việc à xử lý trụ tại đó là này mà hay mới tiết cứ ông bà con nó ai đại chuẩn bị đường lan mà lan phải chia cái đói lan ấy cái đói vậy đó mình tha lan phải chia tu phải chia dân ho phải chia ấy thế ai đã trôm chuẩn bị tôi muốn ở phải speaker đi bán nhưng ai đã bán được không mà hay cầm rất chập chừng ngày phải việc đi đá cứ chừng ngày chập vì bảy sắp tới mà rồi hai sắp mai và đúng rồi nè ai thiệt tôi cà prà prà việc vẫn cứdương và châu thơm mò vía và p phải chia pi máu này mà pi máu áp pi máu mà máu mà chia sải mà máu dương ai tra tra bàn pi máu nè vậy đó viết đôi những âm thuộc âm sạch đấy âm sạch cứ phải bàn pi máu được kia mà ok lấy dương châu mà bơi rụng riêng vía tam đó bạn chấn anh ấy xây kế mà cái đặc biệt đang cái anh ấy cứ dương từ tua bàn microphone hai remote control anh ấy vô đặt cho mỗi ao dương bán á phù đã xa anh ấy âm bên thằng ca cho bụt tông anh vậy đôi ID đôi âm sơ gì mà anh ấy dương ba con tạm máu cứ dương vậy cứ vi sụp xử lý dương mòn mà hay non ní cái dương từ tua bàn sai ở đặt cho mỗi năng speaker này mà rập cho mỗi ô bạc coi chọn đắt là ngay to máu non năng tiết dương tua bàn sai xa micro SD này nó chỉ là micro SD có thể sai xa xử lý muốn thì nó thì dạ nó sủa hổ thế thép xí cái sủa hổ đây mà thép xí cái sủa hổ hay là bập phết đôi nít có sủa hổ đây hoặc bà thế mặt xài nó ai xài thủ sập dưới ai chỉ đục bà tổng mà nhóm đọc speaker vì chẳng màu bà chẳng tệ thông speaker này cứ miên tổng hôm tôi mà tổng hôm tôi chuyên âm sách thông hơi thôn chuyên đi anh ấy tổng muốn biết cái lạc khám mà chẳng là dương thua ca tệ xạ phô vậy mànếu lấy cái này đau đôi vía nè và dùng vô dùng đau bài pin nó đau trôn nó và trong đó dùng vô cho mình đang power bank và power bank sạc thiệp và cái đau trôn cứ lột lột cả hòm bài đấy nào thì anh đang coi là bọt mây đá nhưng mà đang thả lúc này đã bị trôn bánh và lột lớn rồi cũng bị lột vòi to thì và anh đang nè và sân chìchỉ tu tới vụ lột phượng kho ngân chờ ta về phượng bình áp về phượng với nhà lột trắng này và trắng to đã trường tại trạm sân này chỉ xoay tròn trong đội cao chỗ thợ mỏ và cao chỗ thợ mỏ nó đôi nhầm phạp nó mà màu chưa ít bình và ok hai giờ nick rồi giờ đào đôi khi đấy và phải trong phượng bị lột kho đôi khi cao chỗ thợ mỏ nàyok chẳng nhưng mà test thì lựa ốp to tại mà đo ok chẳng sản phẩm speaker nó cứ miên công tạ nâng cái bài cái lại đôi đau nữa nhưng ba má ok lấy luôn luôn vòi to anh đưa con cho mũi nè hơi con cho mũi chưa sạch ốp to vía con cho mũi chưa ốp to vía ok chẳng là lấy những thôi ca ba con tạ vía này ba con tạ vía mất ok trâu làอ๋อยมบาลชาวมันเชสไลอะไรอ๋ออะไรมวยปีเบย์บาอันนี้อันนี้ในชัดก็เอาใส่กองน่ะว่าท้องมันกอง
ก็อันนี้ยังมีกลายกลายสำเร็จได้เลยเย่ดำหมดเช็ดมีเลือดสั่งยื่นใหญ่สั่งแบบเลือดสั่งนะบ้าให้มีลูกชอตัวซาพวกนี้เบาเหมือนไรให้น้ำมือเยอะมีแต่ความจุยจับทอยสำเร็จทางโดยอมเซจิอมเซมีแต่ความจับมีสำเร็จทางจับทอยให้น้ำมือยืดจดโดยการโกงอยู่อันนั้นจะไม่ใช่การแต่กระเราบ้าแต่กระเราจะกระไรเปลี่ยนตาการจับความจะจุยสำเร็จโดยนั้นมีการรารู้หรอบ้าโอเคแล้วนะจบกันแล้วผมจะตรายโอเคนะครับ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 แต่ตัวยังไงวีน้องไปสับเติมร้อยห้าสมัยแต่ชีสไลน์นะมาช่วยยังไงห้าร้อยห้าสมัยนี่คือปอมเหมือนเชนปีกรมหุ่นตามรอมาแต่จะตู้เติมน้ำมันคลาโกเวียดดอกกำลังมาจังคือยังไงไปสับเติมร้อยห้าสมัยแล้วยังทัวร์การบัตรไอบีเอบัตรไมโครเวียดนะโอเคจังโดยแนวที่บ้านสถาปัยมาสำเร็จวิ่งคือแบบนี้ให้แต่ตรงนั่งจมง่ายวิ่งคือยืนเลยไตเลียดแนวนี้ไตเลียดคือยืนปราบานจมง่ายแปดสิบเติมร้อยห้าสิบเมตรโอเคจังสำหรับไมโครโฟนพอวิ่งได้คือแบบยืนไปโจ้ละอันนี้ไปโจ้หยับเฟ้ตกระลาเมาไงดีกระลาเมานั่นคือปิ้งจริงยังไอปลาบานตรงมาเมาหมอนเชียงไหนนะสไลด์เรื่องปลาปลาเตะนั่งวันนี้วิ่งเด็ดเด็ดบ้าตามร้องนะเด็ดบ้าจ้องพลื้มวิ่งหน้ากาหมอนจังอันนี้ตาหยุ่มกับไปยังบ้าชาวโลจังคือไอตรงมาเมาหมอนเชียงอ๋อยมาให้โจอยากไปกับหมอนวันนี้ไปโจอยากไปมาเมาปลาบานโจตรงปีเมาบ่าวิ่งมีเพียบขอบคดีจังนะสำหรับปีนั้นบ่าแต่นั่นสไลด์เลอร์การลีตัวไหนนะมาโอเคให้สำหรับรูปเรื่องเราให้อักมือมาดองเตี๊ยบ้านจะมวยยมโยตัดดาเฉลยจะมวยเนี่ยนี่เปรียบเทียบคดีนะจะมวยกับพรมมวยนะพรมเชียงตอนนี้เชียวกับท่าจำกอดหมอบตัวกอดโยตั้งแต่กอดเพลย์หายจังจำกอดหมอบตัวกิโลกอดหมอบตอนโยตัวโดนเมาใช่ไหมนะจังกับจำแต่จะมวยตัวโดนกอดมาโอเคเนี่ยอัมทูนั่งอัมเซ็งแนวคณีนี่คือข้อคณีตมพมบริเวณข้อคณีลังเปียกร้าแล้วนะจีงเปียกร้าแล้วนะย้อนอันนี้ตมกุลวิกลักข้ามตมกุลอันนี้จัดมาข้ามมาแต่นี่คือตัวย้อนนะมือต้องกุลเห็นกุลกูซ้อมไหนนะมาชมวยยมทัวกาแต่ชมวยนั่งตรงมวยมาตรงได้ละใบได้แล้วก็ปูเมียนกากรอบตัวจราคือเคบุปเปอร์ว่ะเคบุปเปอร์แหละโดรนได้ยังจัดออสมอหรือว่าจัดปังเชียงไอ้เราไปบางเซนเซอร์คือพิจารณาหนังคามแต่เลี้ยวยังเป็นจังนะจังยังหนังตัวการแต่ชิมวยดังอมอาจจะลอมแต่ชิมวยเข้มปอลมวยอมทู่ว่ะโอเคจังยังต่อมายังโยอุปกรณ์ยังมัดโซ่ใช่หนอนี่นั่งไอ้อมทู่ยังนั่งโซ่จังแต่ซากรุมหุ่นกดเอาใส่ยังเมาแต่มวยถ้ากอดตลังยังตีอมซิกกดมีใส่สกูจังจึงรัดวีมาบ่าแต่นั่นเป็นแต่ยังดับแบบนี้คือเนาะที่นี่บางเรียนบางเซนเซอร์นะผัวอันนี้บางเซนเซอร์ห่างโขยจังตรงเดียวเขาห่างโขยอัดการเลยจั่วไปเลยโอเคจังจึงเธอกาบางนี่มาเยอะบ่าบางท้ายดับมาเยอะนิดวันอโลโลจะลองบัดกองแต่ชิซายอโลอโลมวยบีบอยนั่งไอ้ที่เทียดนั่งทัวร์กาเตะบังฟอตรุนเทปมเปิลจมวยนั่งสปีกเกอร์ดักจมวยตรุนหมดแดงอัมทูบ่ะเมื่อตาวิฟอโอเค
ฮัลโหลมาต่อยังแต่หอบรอทีรีเซ็ตซินจังสมัติเพียร์เคมเปิลก็โตถึงบนบานปุ่นสติ๊กเกอร์อมถูเอ็มนะครับพี่เอ็มเป็นเอ็มนะมาสู้สบายเลยแต่โดนจับน้ำออกสมอที่ไรบ่าออกสมอที่ไรจำนะบ่าบอกที่ไรบอกที่ไรอันนี้สิโอเคจังยังเคยเนี่ยนะสมัติคิดแต่โดนเทปมป้องจมูกนั่งซึ่งคอปมป้องสมเล่นบ่าเทปอมทุ่งสีโตถึงเงินให้ซีที่ตามน้องสมพุ่มปอยเอ็มก็คือบ่าลอยอยู่จังอาเทียนเอ็มบ่าจังสมัติมวยมวยนะจองสวยกาลิงกระโดนเทตุ่มเปิลสมุนังติดเคอร์อมซุ้ยไอแจ็คโซนเป็นบานเยอะๆในขนมสอกนะมาบอกเต็มบอกละไว้บอกละไว้มาคอยติดอ่ะลองอ่ะตัวยังจำกระโดนจะล้อมจำกระแทกมาเพื่อใจงอมาเอากระโดนมาคอยติดมามาทางนี้ติดมาโอเคกระโดนเยอะๆก็โดนอย่างเงี้ยโลติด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 มาเรื่อยๆแต่เลยมาโดนแม่แทนมาจะยังเอาเงินติดโอเคโอ้ลอยแบบนี้ต้องตรีกันมากมากนาเกย์มันเสียเสียอยากโดนบ้างโอ้ต้องตรีลอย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 เอ็มแอนด์แบบจะมวยเทปมันเปิลอมฟูสิกเกอร์ต้องตรีว้าวฟูย้อมก็จังเลยนะมือตีมวยตามมือชิคเกอร์มวยมือโอเคแล้วเอาแต่หนุ่มยืนโจ๊กโจ๊กตาเนี่ยลงดูหอยหมอบีนี่เราเฮ้ยคืนนี่เนี่ยตะเลยืนลุยตะเลยนะโอ้ออกหัวจอดจอดโอเครู้จะรอไลน์นอกเฮ้ยกับสตรีมเมนเทนมาเอ็มลอยเมนเทนนอกเฮ้ยใช่เลยอมทูชมวยดังเคยบมเปิลให้ฮอกเอ็มที่เราเนี่ยตัวตัดทมอทำไมทำไมฉันยังเลียบานอยู่เอ้ตัวดับโจปิ้งดับชมวยอยู่ว่าเกาะไปโอเคเนาะนี่นั่นเลยประตูปีเนาะที่บานเคยแต่ตรงนึงโดนเคยบมเปิลฮอกฮาวชมวยดังอมทูสปีกเกอร์อมทูอะไม่ได้คือมีรำไปได้เนี่ยได้มวยมวยได้กอดติงเคสเวนเตอร์ได้มีเจ้าบารมแต่เลยอมทัวเต้ปัสสัญญาเจ้าบารมให้เจ้าตรงติงไปต่างไงวัวในอ๋อที่มันเคยเจ้าสลายให้คือประเภทเคตรุนเคสเวนคืออัตโตรจมุนสปิเกอร์อมทูบานแบบจังสมัยป้อมโป้ได้ฮอหรือแบบถ้าฮอเล่นมวยมัดแพะจังจังประเด็นคะแนนใหญ่ไปไมโครโฟนเนี้ยเอ็มเต้ในอ๋อที่ลอยให้ชมงายเบียนนิดใจเลียคือเล่นบานไปซับเติมมาโดยห้าสมัยตอนนี้โอเคในอ๋อที่ชมงายไปเลยเรียบภาพภายในการเข้าหาพอตรอนเคสเวนไหนไปโอเคจังสำหรับวิดีโอบางไฮปีประเภทสปิเกอร์อัมทูก็มีระเบิดนักเทสสำหรับเน็ตออกเนี่ยได้จองบ้านไอทูเกตแต่ตรงมาติงในขนมผีบ้านนะเอาคนจะได้จุกนี้ได้วิดีโอมาตอบ